สวัสดีค่ะ พี่น้องคะ ทักทายกัน เว้าข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินต่างๆ เนาะ คลิปนี้มาช้าแน่เด้อพี่น้องคะ แต่ว่าเป็นประเด็นที่พี่น้องให้ความสนใจนะคะ สังเกตได้จากการที่โพสต์ไปทางเพจ แล้วพี่น้องเขามาแสดงความคิดเห็นนำหลายหลายพี่น้อง เรื่องของบอสโจกับพระเอกเข็ม กมลชัยค่ะพี่น้องคะ ที่เพิ่นไปเฮ็ดรถแห่ ที่เพิ่นลาจากวงสาวน้อยเพชรบ้านแพงไปนะคะ ซึ่งประเด็นก็คือชาวเน็ตนี่เสียงแตกพี่น้อง ชาวเน็ตเสียงแตกหลังจากที่ได้ยินบอสโจเว้าถึงเรื่องนี้นะคะ การที่เพิ่นเว้าถึงเรื่องนี้ก็มีคนไปถามพี่น้อง รู้สึกว่ามีคนไปถามในไลฟ์สดของเพิ่นมั้งค่ะ มีคนไปถามว่าเป็นหยังช่วงนี้บอสโจคือจั่งบ่เว้าถึงพระเอกเข็ม กมลชัย บ่เว้าถึงรถแห่เจริญศิลป์ของเพิ่นประมาณนั้นนะคะ ซึ่งบอสโจก็บอกว่าบ่อยากเว้าเรื่องนี้ แต่ในเมื่อถามมาก็เอ้า เว้าให้มันแล้วๆ ไปซะ ประมาณนี้ ให้มันจบไปซะแบบนี้เนาะ เพราะว่าวันเวลาก็ผ่านไปแล้ว คือว่าเนาะ แต่เพิ่นก็อยากเว้าให้ฟังว่า เออ จริงๆ มื้อที่พระเอกเข็ม กมลชัยมาบอกเพิ่น มาลาเพิ่น ก็คือเพิ่นก็รู้สึกเสียใจ โดยคำว่าส่ำอ้ายส่ำน้อง ร่วมงานกันมา ฮักแพงกันมา ประมาณนั้น มื้อหนึ่งจะไปจากกัน เป็นหยังคือต้องไปซุ่มเฮ็ดรถแห่ก่อน เฮ็ดรถแห่จนสิแล้ว จั่งมาบอกกัน ประมาณนี้แม่นบ่คะ ที่บอสโจว่าเนาะ คือบ่บอกกันก่อนแล้วจั่งไปเฮ็ดนะคะ ในความเสียใจของเพิ่นหม่องนี้ก็เป็นธรรมดาพี่น้อง คนเฮาร่วมงานกันเนาะ เพิ่นก็ต้องมีความรู้สึกประมาณว่าเสียใจ เออ น้อยใจ ส่ำฮักกัน ส่ำอ้ายน้อง แต่ว่าคือบ่บอกกันก่อน ประมาณนี้นะ สิไปไสก็ต้องบอกกันตั๊วแหม ประมาณนั้นเนาะ แล้วทางพระเอกเข็ม กมลชัยก็ถูกโจมตี พี่น้องก็ถูกโจมตีว่า เออ เป็นหยังคือบ่บอกเพิ่น ประมาณนี้เนาะ แต่ว่าทางบอสโจก็โดนหนักคือกันพี่น้อง โดนหนักคือประเด็นประมาณว่า คนใดสิออกไป ก็คือจั่งย้านเขาแต่ไปได้ดี คือจั่งเขาไปก็คือคนลืมบุญคุณ เออ คนเนรคุณ ประมาณนี้ คือต่างฝ่ายต่างโดนบอบช้ำทั้งสองฝ่ายนะคะ บ่ได้มีความสุขดอกพี่น้อง ก็คือบอบช้ำกันประมาณในช่วงระยะเวลาที่ผ่านมา ว่าซั่นเถาะ เพราะว่าด้วยกระแสเอฟซีสองฝั่งสองฝ่าย สาดใส่กันไปใส่กันมาเนาะ ทางนั้นก็โพสต์ว่าบ่ได้แข่งกับเพิ่น บ่ได้เฮ็ดแข่งกับเพิ่น ทางพระเอกเข็ม กมลชัยก็โพสต์แบบนั้นนะคะ จนมื้อวานค่ะพี่น้อง มื้อวานในประเด็นนี้ บอสโจได้คุยกันกับพ่อกานต์ชัย พอคุยกันกับพ่อกานต์ชัย พ่อกานต์ชัยก็เลยว่า เอ้า เว้าก็เว้าเถาะ จั่งใดก็เรื่องมาฮอดมื้อนี้ ให้เว้าความจริงสู่กันฟังแหน่ คือก่อนหน้านี้ พระเอกเข็ม กมลชัยเคยไปหาอยู่บ้าน แล้วก็ไปปรึกษาเรื่องนี้ล่ะ ว่าสิเฮ็ดจั่งใดดี บ่ทันกล้าบอกบอสอยู่ บ่ทันได้บอกเพิ่นอยู่ประมาณนั้นนะคะ พ่อกานต์ชัยก็เลยว่า มีหยังก็ต้องคุยกันตั๊ว ก็ต้องบอกเพิ่น ก็เลยแนะนำแบบนั้น ก็จนในที่สุด พระเอกเข็ม กมลชัยก็ได้มาบอกกับบอสโจ มาลาบอสโจ ก็เลยเกิดประเด็นนั่นล่ะขึ้นมาว่าเพิ่นรู้สึกเสียใจ บอสโจรู้สึกเสียใจนั่นล่ะพี่น้อง คือเสียใจนี่บ่แม่นเสียใจว่าพระเอกเข็ม กมลชัยไปเฮ็ดรถแห่เด้ เสียใจตรงที่ว่า คือไปเฮ็ดก่อน ไปซุ่มเฮ็ดก่อน แล้วจั่งมาเว้ากัน มาคุยกัน เป็นอ้ายเป็นน้องกัน ทำงานร่วมกัน เป็นหยังคือบ่เว้ากันก่อน สิไปแล้วเด้อ สิอันนั้นเด้อ สิไปเฮ็ดอันนั้นอันนี้ แล้วก็จั่งไปเฮ็ด แม่นบ่คะ นี่คือประเด็นบอสโจลาวคาใจหม่องนี้ ลาวเสียใจหม่องนี้พี่น้อง แต่ทั้งนี้ทั้งนั้นสาวน้ำยืนก็เลยเอามาโพสต์นะคะพี่น้อง เพราะว่าไปเห็นพระเอกเข็ม กมลชัยเพิ่นก็ได้โพสต์ขอโทษ กราบขอโทษจากหัวใจ ถ้าผมผิด เพิ่นว่านะคะ เพราะว่าเพิ่นไปเห็นข่าว ได้เห็นข่าว เพิ่นก็ได้ไปฟังคลิปเนาะ ขออนุญาตเพิ่นแชร์ข่าวของน้องอุ้มอิ่มข่าวกระแสนะคะ เพิ่นแชร์มาแล้วเพิ่นก็โพสต์แบบนี้ค่ะพี่น้อง เพิ่นก็โพสต์ว่า ผมฟังแล้ว ผมก็เข้าใจเพิ่นอยู่ ถ้าผมผิด ผมขอโทษนะครับผม ผมผิดที่ผมบอกช้า แต่ผมก็รอปิดฤดูกาล เพราะผมไม่กล้าบอก ด้วยความเคารพ ด้วยความที่อยู่กันมานาน จนไม่รู้จะเริ่มต้นพูดยังไง เพราะตอนนั้นทีมวงสองก็ลงกันเยอะ ก็เลยยิ่งทำให้ผมลำบากใจในการที่จะพูด จึงไปปรึกษาพี่กานต์ชัย วงเล็บ ตอนนั้นรถยังไม่ได้ทำ แต่สุดท้ายก็ต้องพูดครับ เพิ่นว่า เพราะมันถึงเวลาแล้ว มันปิดฤดูกาลแล้ว ก็เลยตัดสินใจพูดกับบอส ผมต้องกราบขอโทษนะครับ ที่ผมมองข้ามจุดนี้ไป ว่าบอสจะเสียใจ กราบขอโทษจากหัวใจครับ หวังว่าบอสจะไม่เกลียด หรือซังผมเหมือนที่บอสพูดในคลิปนะครับ ขออนุญาตกดติดตามบอสนะครับ เพราะผมยังศรัทธาในตัวบอสอยู่เหมือนเดิมครับ ขอโทษจากใจจริงครับ นี่คือ เข็ม กมลชัย รถแห่เจริญศิลป์ เลิงนกทา ยโสธร เพิ่นได้โพสต์ไว้นะคะ พี่น้องคะ ซึ่งสาวน้ำยืนก็เลย นี่ล่ะ ไปเอาโพสต์ของเพิ่นนี่ล่ะ มาแชร์พี่น้อง แล้วก็ว่าทั้งนี้ทั้งนั้นเนาะ ในความคิดเห็นเจ้าของนะพี่น้อง คือในความคิดเห็นหลังจากที่เฮาได้ฟังคลิปต่างๆ ได้ฟังเพิ่นโพสต์ ได้เห็นเพิ่นโพสต์ ได้ฟัง ได้เห็นความคิดเห็นของเอฟซี แฟนคลับ แล้วก็สิ่งที่บอสโจย้ำนะคะพี่น้อง คือสิ่งที่บอสโจย้ำ ลาวก็ย้ำว่าลาวรู้สึกเสียใจ มันก็เป็นธรรมดา คือว่าเนาะ คนเฮาส่ำเป็นอ้ายเป็นน้องกัน มีหยังก็คุยกันก่อนตั๊ว จั่งซั้นนะ ลาวก็มีความรู้สึกว่าลาวเสียใจหม่องนี้อีหลีอยู่ แต่จะให้ไปผิด ไปเคียด ไปแค้นกัน ไปอิหยัง ลาวก็บ่ได้มีความรู้สึกจั่งซั้นนะคะพี่น้อง ตามที่ฟังลาวเว้าเด้อพี่น้องเด้อ ลาวก็บ่ได้มีความรู้สึกว่าจะไปคิดเคียดแค้นอิหยังกันนะคะ บ่ทะเลาะวิวาทกันจั่งซี้ ลาวก็แค่อวยพรให้โชคดีประมาณนั้น แต่ลาวเว้าให้ฟัง มันผ่านมาแล้วน่ะเนาะ ลาวเว้าให้ฟังว่าลาวเคยมีความรู้สึกเสียใจในจุดนี้อีหลีจั่งซี้ ลาวก็ยอมรับอีหลีว่าลาวเคยเสียใจพี่น้อง ประมาณนั้นนะคะ แต่เอฟซี แฟนคลับก็คือเก่าเหมือนเดิมพี่น้อง จนฮอดเดี๋ยวนี้ จนฮอดสาวน้ำยืนโพสต์แบบนี้นะ เพราะว่าสาวน้ำยืนฟังแล้ว สาวน้ำยืนก็เลยว่า หลังจากที่ได้ฟังความรู้สึกของบอสโจ คุยกับพ่อกานต์ชัย ได้ฟังพ่อกานต์ชัย ว่าพระเอกเข็ม กมลชัยเคยไปปรึกษาเรื่องรถแห่ ล่าสุด พระเอกเข็ม กมลชัยได้ออกมาโพสต์ขอโทษบอสโจ พร้อมอธิบายเหตุผลต่างๆ ก็เลยว่าคนอื่นสิดราม่าหยังต่อไปก็บ่ฮู้นะ ก็บ่ฮู้อีหลีพี่น้อง หรือว่าจะเคลียร์จบหม่องนี้ ว่าซั้นเนาะ สาวน้ำยืนโพสต์แบบนี้นะ แต่จริงๆ แล้วสำหรับเอฟซี แม่นบ่คะพี่น้อง ก็ยังเสียงแตกอยู่ดีนั่นล่ะ ก็บ่มีคำว่าจบคือเก่านั่นล่ะพี่น้องเอ๋ย แต่สำหรับข้อยก็เลยว่าเนาะ สำหรับตัวสาวน้ำยืนเอง เข้าใจแค่ว่าต่างคนก็ต่างฮักกันนั่นล่ะ เมื่อวานมันผ่านไปแล้ว ทำมาหากินกันไปตั๊ว บัดตานี้เนาะ ความฮักความดีที่มีต่อกันก็หลายอยู่ หรือหมู่เจ้าว่าจั่งใด สาวน้ำยืนไปโพสต์ไว้แบบนี้ ปรากฏว่า ป๊าด พี่น้องเอ๋ย ขอบคุณค่ะ การแสดงความคิดเห็นของพี่น้องเข้ามาแบบหลายแฮงนะคะ สาวน้ำยืนก็เลยอยากจะมาเว้าสู่ฟังว่า ถึงแม้ว่าเพิ่นจะมีการขอโทษกันหรืออิหยังก็ตามจั่งซี้เนาะ ความรู้สึกต่างๆ ที่เพิ่นก็บ่ได้มีอิหยังต่อกันแล้วจั่งซี้เนาะ ต่างคนก็ต่างทำมาหากินกันไป แต่เอฟซี แฟนคลับพี่น้องก็เป็นธรรมดา คือร้อยพ่อพันแม่ก็ยังเป็นธรรมดา ยังมีการแสดงความคิดเห็นที่แตกต่างกันไป แตกต่างกันไป มีแบบเห็นต่างเห็นด้วย แม่นบ่ ให้กำลังใจพี่น้องหลากหลายเหลือเกิน ในคำว่าโลกโซเชียล เพราะฉะนั้นกาลเวลาเนาะ จะเยียวยาซุอย่างพี่น้อง ก็คือสาวน้ำยืนว่านั่นล่ะ เพิ่นก็บ่ได้ว่าจะผิดจะซังอิหยังกัน จะทะเลาะวิวาทกันนะคะพี่น้องคะ ก็ต่างคนต่างเดินบนเส้นทางของเจ้าของต่อไป ความฮักที่มีต่อกัน สาวน้ำยืนยังเชื่อนะ ว่าเริ่มต้นทุกอย่างนั้นมาจากความฮักกัน ฮอดมื้อหนึ่งก็ยังฮักกันอยู่หั่นล่ะนะคะ เพราะว่าอาจจะมีหยังที่ส่ำเฮาผิดกันกับอ้ายกับน้องกับเอื้อยกับอ้ายหั่นล่ะพี่น้องเนาะ ลางเทื่อป๊าดผิดกันจนสิบ่คืนดีกันพู้นเด้พี่น้อง แต่ในที่สุดก็ถิ่มกันบ่ได้ ก็ยังเพิ่งพาอาศัยกัน ก็ยังเป็นอ้ายเป็นน้องเป็นพี่เป็นน้องกันคือเก่านั่นล่ะพี่น้อง สาวน้ำยืนคิดจั่งซี้นะ แล้วพี่น้องคิดจั่งใด ก็เลยว่าจั่งซี้เนาะ เอ้า พี่น้องก็มาแสดงความคิดเห็นได้หลาย ก็ขอบคุณค่ะ แต่ว่าทางแอปแดงนี่บ่ทันได้แสดงความคิดเห็น ก็ลองแสดงความคิดเห็นกันเบิ่งแล้วกันเนาะพี่น้อง ขอบคุณค่ะ ให้กำลังใจกันต่อไป